มาจากเส้นกาบเชิงครับผม เข้าอำเภอปราสาท ตอนนี้สามแยกหินโคนครับผม สิมีงัว มีเนื้องัว เพิ่นบอกว่าให้เลยมาหน่อยหนึ่ง เลยมาหน่อยหนึ่ง แล้วยูเทิร์นกลับครับผม สิมีลูกกบจำหน่าย ว่าสิเอาลูกกบไปใส่เบ็ดครับผม พอดีมีสูตรครับผม ได้สูตรแล้วครับผม สูตรเด็ดมากๆเลย สูตรนี้ ยูเทิร์นกลับ เป็นหม่องขายลูกกบ ว่าซั่น เลี้ยงบักใหญ่เลยว่าซั่น ลูกกบ ลูกกบ กินกันได้ปลานิลครับผม ว่าจะเป็นเมนูต้มยำครับผม ต้อนรับบ่าวหลี ใส่เบ็ดนี่ก็สิ ว่าสิใส่เบ็ดพาบ่าวหลีใส่ครับผม จักรอบหนึ่งปลากำลังโบก ที่นี่ลูกกบอุดอุดอิดอิดอยู่ โอ้ย ป้ายบักใหญ่เลยพี่น้องเอ้ย พู้นยูเทิร์นครับผม นี่ นี่ ลูกปลาลูกกบเพิ่นว่า จวด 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 จวดจัดมาทานครับผม นี่ อย่าบอกใครเด้อพี่น้อง เดี๋ยวเขาสิฮู้ อย่าบอกใครเด้อว่าผมเห็นลูกกบแล้วพี่น้องเอ้ย จวดจาด จวดจาด นะจ๊ะ นะจ๊ะ เดี๋ยวมื้อแลงก็ไปลุยกับบ่าวน้องครับผม ใส่เบ็ด เดี๋ยวสิพาใส่แล้วก็สิจัดการเอาถึงหลักสูตรเลยครับผม ใส่เบ็ด เบ็ดปลาน่ะนี่ อย่าโบกครับผมพี่น้อง โอ้ย มื้อนี้โดนตาครับพี่น้อง โดนตา ขับรถเดินทางปลอดภัยนะครับผมพี่น้อง ขับรถขับขี่อย่างปลอดภัยครับผม มาทานครับพี่น้อง โอ้ย ยูเทิร์นกลับพอดีเลยครับผม ได้หยังกันเนาะพี่น้อง มาฮอดบ้านกันแล้วบ่ ไหว้บรรพบุรุษเนาะพี่น้องเนาะ จะได้กะเฮงๆ รวยๆ ทุกผู้ทุกคนนะครับพี่น้อง เดินทางไปไสมาไสปลอดภัยครับผม เดี๋ยวไปดูลูกกบเราพี่น้อง จะฮอดแล้ว มีลูกกบจำหน่าย นี่ยูเทิร์นกลับผม มาตอนนี้ผมก็สิเดินทางเส้นนี้ก็เดินทางมุ่งหน้าเข้าสู่ช่องจอมครับผม ช่องจอม ช่องจอม เอ้ย อย่าบอกนะว่าผมเลยลูกกบ ยังครับผม ตอนนี้เห็นแต่ลูกควายไปก่อนนะพี่น้องเอ้ย โอ้ เห็นหม่องมาเอากบไปขยายพันธุ์แล้วครับผม ลูกกบ อ๋อ ตัวนี้บ้านหินโคนตัวนี้ครับผม บ้านหินโคน ดวงใจฟาร์มการเกษตร จิ๊บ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  ถึงแล้วพี่น้อง พี่ มีลูกกบไหมพี่ ผมอยากได้สัก 200 เงิน ตัวนี้เอาไปใส่เบ็ดก่อน เดี๋ยวเอาไปเลี้ยง ไหน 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 ว้า เมื่อเช้าเขาก็เอาไปใส่เบ็ด เอาหมดเลย เอาหมดเลย เอาหมดเลยครับผม มีล็อตต่อไปไหมพี่ ไม่มีแล้วค่ะ ว้าย พอดีเลย จะได้เลี้ยงด้วย มีอะไรบ้างครับพี่ เดี๋ยวโปรโมทให้ มีปลาตะเพียนกับปลานิล ปลาตะเพียน ปลานิล ตะเพียน นิลแปลงเพศเหรอ นิลธรรมดาค่ะ อ๋อ นิลพวกนี้ออกลูกเนาะ ค่ะ เดี๋ยวว่างๆ เดี๋ยวจะมาเอาไป เดี๋ยวตอนนี้ไปใส่เบ็ดก่อน แล้วผมมาจากพูน มาจากปราสาทนะครับพี่น้องเนาะ มาจากปราสาทกันเลี้ยวมาเลยครับผม ดวงใจฟาร์มการเกษตรครับผม เพิ่นว่าเลี้ยวมาโปรโมทให้พ่อค้าแม่ค้าอย่างเดียวครับผมพี่น้อง ซอยกันทำมาหากินครับผม มาจากกาบเชิง อันนี้เป็นบ้านหินโคนใช่ไหมพี่ มาจากกาบเชิงกับเพิ่นก็อยู่นี่แหละครับผม อยู่นู่นนู่นนู่น อยู่เยื้องอะไรนั่น เขาปั้นหุ่นปั้นอะไรนั่นน่ะ เขาปั้นยักษ์ครับผม อยู่เยื้องหุ่นครับผม มากันเดี๋ยวมาเลยครับผมพี่น้อง จวดจาดมาทานครับผม ลูกกบ ลูกกบ คือกบออดๆ เอาเลี้ยงจิ้งหรีดด้วยเปล่าครับพี่ เฮ้ยพี่ มีจิ้งหรีดด้วยเปล่า อ๋อ เสียงเครื่องนี่เอง นึกว่าจิ้งหรีด อันนี้ปลาทับทิมเหรอครับ ปลานิลธรรมดาครับพี่น้อง โอ้ ตัวบักใหญ่เลยตัวนี้ เอาครับพี่น้อง ลูกกบ ลูกกบ เดี๋ยวจะบอกกับเรา เดี๋ยวเราจะนับผิดพลาดครับผม เมื่อใส่แล้วก็เพาะปลาเพื่อนมั้งครับผม อนุบาลปลาครับผม ด้านหลัง มาตรฐานเลย ลูกกบมันดิ้นดีตัวครับพี่น้อง ใส่เบ็ดไปก็ดิ้นบุ๊บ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  ปลาค่อนี่ โอ้ย มาคักเลย เดี๋ยวพาบ่าวหลีดวลเบ็ดด้วยครับเนี่ย น่าจะมีเบ็ดขายด้วยเนาะพี่ น่าจะมีเบ็ดขายด้วยเนาะ โอเคครับพี่น้อง ฮู้บ่อนแล้วนะครับเนาะ มาจัดการได้ครับพี่น้องเอ้ย บอกเรียบร้อยได้ คุณ นั่นนะครับผม รถแล่นมาเนี่ยก็จากเส้นอำเภอปราสาทครับผม โอ้โห ไปช่องจอมบ้างนั่นผมว่า แล่นไปช่องจอมแล้ว ปู๊ด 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 จากคุณมากอะ มาจากช่องจอมครับผม ฟู่ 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 เขมร กัมพูเชียครับ อำเภอกาบเชิงเฮาอยู่พุ่นแล้วครับผม แล่นมา ฟู่ พุ่นครับผม มาจากกาบเชิงมาครับมัน เดี๋ยวสิไปทางอื่นต่อครับ ไปธุระครับผม ปลอดภัยเด้อครับเด้อ เดินทางปลอดภัยนะครับผม รถทุกๆคันครับผม เป็นห่วง เป็นห่วง จับปล่อยตัวนะครับผม โดดเร็วโหดครับพี่น้อง ปุ๊บ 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 นี่พี่ สองตัวเด้อนี่ ปุ๊บ ออบ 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 เร็วมาก อ่ะพี่ ตัวหนึ่ง 65 ฮึบ ใส่เลย 145 ตัว เนี่ย มาเปิดน้ำไปลูก เท่าไหร่ครับพี่ 100 นะ ไงบอกไม่ถึง 100 ไง อู้ ฟาร์มเพิ่นจะฮอดพุ่นแล้วครับผม กลางอยู่ บ่ไกลเลย ข้างหน้าเพิ่นครับ แม่ ทำให้หน่อย เอาอะไรหนุ่ม โดดลงไปเลย 280 บาทนะครับ ไหนพี่ ไม่แพง ครับผม ตายง่ายไหมพี่ ไป 3 ชั่วโมง 3 ชั่วโมง ไปนี่ก็เอาใส่ถุงปุ๋ยไว้ก็ได้เนาะ ถุงปุ๋ยแช่น้ำเย็น เดี๋ยวพี่ เดี๋ยวผมให้เห็นปลายตัวนั้นด้วย พี่ตรงนี้ นี่นะครับผม ภูมิใจฟาร์มการเกษตรครับผม แวะมาจับได้ครับผม มีลูกปลาสวายด้วยไหมครับนี่ ปลาสวายหมด คือมีหมดทุกอย่างเลยค่ะ ลูกปลาสวาย ช่วงไหนจะมาอีกครับผม พวกลูกปลาสวายกับ มันจะมีปลาอะไรบ้างนะ ปลาแห ปลาแรดมีไหมครับ ยังไม่มีค่ะ แต่ปลาบึก ปลาบึกใช่ไหมครับ ขายตัวเท่าไหร่ครับ ปลาบึก ตัว 150 ตัวร้อย ตัวใหญ่ขนาดไหนครับ แต่เท่าแขน โอ้โห พอดีเลยเนาะ ไปนี่ไม่ต้องใส่กระชังแล้วครับเนาะ ครับผม โอเคครับพี่น้อง ได้แล้วครับ ครับผม สำหรับมื้อนี้บ่าวน้องวัชกรจะไปทุ่งนาแล้วเด้อครับพี่น้อง